ইটা কি স্বভাব? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাই, বউক্কা ভাই। ও গিধর, আপনারা কিচ্ছু জিকাইবা থাকলে জিকাইলাউক্কা। ইয়াল্লা ভাইসাব, আপনে তো উলি করবা না। ইটা তো উলি করার কুন্তা নাই। ধীরে ধীরে নি ঠান্ডা অকল তো আমি জিকা করমু নে। আপনে নিশ্চিন্তা থাকউক্কা, বুঝছইন নি? তো ইয়া কিতা? তো আপনার নামটা কিতা আমারে কইবা নি? ধীরে ধীরে নি ঠান্ডা। আর আপনে তো উলি পছন্দ করইন নি, না নি ঠান্ডা থাকতে পছন্দ করইন? জি, আমার নাম আয়না। বাহ, তে তো আপনে অইবা আমার প্রাণ পাখি ময়না। আচ্ছা, আপনে উলি বালা পাইন না নি ঠান্ডা গিরি বালা পাইন, অখান থাকি কইলা না? ও ভাইয়া, তাইন আমারে কিতা কইরা আমি বুঝরাম না। ও গিধর, বেচারা ইলাখান মাতরা কিতা? ভাইসাব, ইতা কুনু সমস্যা নাই। তাইন একটু ভদ্র মানুষ তো, আর নিরাই সিরাই থাকইন, একলা একলা থাকইন। অউ আর কি। অখানউ, ভাইসাব, আমি নিয়াদারি মানুষ, নি ঠান্ডা মানুষ, সব সময় চেষ্টা করি উলি ছাড়া চলাফেরা করা, বুঝছইন নি? আপনার বইনর লগে যে আমার অই যায়, দেখবা না, তাইন আমার সংসারে গেলেও বুঝতা পারবা আমি কতটুকু নি ঠান্ডা মানুষ। যে কুনু কামো ভাইসাব উলি করা ঠিক নায়। আপনে নিশ্চিন্তা থাকউক্কা, আমি প্রশ্নগুন করিলাই, করার বাদে আপনার লগে মাতরাম, বুঝছইন নি? আপনে মাতবা না কিচ্ছু। তে আপনে কিতা কোরআন শরীফ পড়ছইন নি? আর ঘরর কাম কাজ কিতা পারইন? জি অয়, পড়ছি। আর আমি ঘরর কাম কুন্তা পারি না। মাই, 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 বুঝলাম না, হ্যাঁ? ফুরিকুলো আপনে জন্ম নিছইন, ঘরর কুনু কাম কাজ যুদি আপনে পারইন না, তে হারাটা জীবন আপনে কিতা করলা? খালি মনে অয় আস্তা গাঁও চক্কর দিছইন আর ফুয়াইন্তর লগে ফিল্ডিং মারছইন, নায় নি? গিধর, বেচারা ইলাখান মাতরা কেনে? তাইনর তো মাত কথা আমার বালা লাগলো না। ভাইসাব, তাইন অলাখানউ মাতইন, বেজার অইবা না, কিন্তু তান মনটা খুব বালা। মন বালা দি আমি কিতা করতাম? পয়লা সাক্ষাতো তাইনর মাত কথা আমার বালা লাগলো না। হুন রে ভাই গিধর, বালায় বালায় কইরাম, তাইনরে লইয়া তুই যাগি, তাইনর গেছে আমার বইন বিয়া দিতাম না। এ আয়না উঠ। ইয়াল্লা ভাইসাব, আপনে রাগ করবা না, আপনে একটু বুঝতে চেষ্টা করইন। গিধর, আর কুনু মাত না, বেচারারে লইয়া সম্মান মতো বাইর অইয়া যাও। ইয়াল্লা, আপনে বুঝার চেষ্টা করউক্কা, আপনে আন্দাজ মাথা গরম করা, আপনার প্রেশারে কিন্তু ছাতাইবো। বদর ভাই, আর একটা মাত না, আর আমারে বেইজ্জত করিও না। উঠো। না, না, কইছিলাম আমি। উঠো। কইনা কথা, বালা কথা জিজ্ঞাসা। আটো। যাও, যাও, যাও। বালা কথা। ভিতর যা, ইলাখান আলাপ লইয়া কুনু দিন অইস না, বারা। এই, ভিতরে যা, যা। কই থেকে দামান এগু লই আইছে, গুত্তু মাছর লাখান খালি মুচড়ায়। বইনি গুটা সারা জীবন আমি ঘরো বওয়াইয়া খাওয়াইমু। তারপরে ইলাখান দামান্দর গেছে আমি বিয়া দিতাম না। গুত্তুমের গুত্তুম কুনান। ইয়া মাবুদ, কি জামানা পড়ছে। মানুষে নি ঠান্ডা জামাই তুকায়। শান্ত অইতো দামান, ভদ্র অইতো। আমার মতো ভদ্র শান্ত জামাই তো কেউ পাইতো না। তার বাদেও কেনে কইন্যার ভাই ও বাবা, তুমার দ্বারাই তো অইতো না। তুমার অতা খাইছলত ফালতাও। ইতা খাইছলতে কেউ কইন্যা দিতো না। অউ যে কইন্যা দেখাত গেলাম, তুমার অতা খাইছলতে তারা বুঝিলিছে তুমি যে নি ঠান্ডা। নি ঠান্ডারে কেউ বিয়া দিবো নি? হায় রে কপাল, আমার মতো দামান তো তুমি চাইলেও আস্তা গাঁও চরচিয়া পাইতায় না। আমি বেটা শান্ত মানুষ, ভদ্র মানুষ। আর নি ঠান্ডা, এগু তো খারাপ কিছু নায় বে গিধর, হ্যাঁ? ধীরে ধীরে কাম করে অইলো গিয়া রহমানে, আর তাড়াহুড়া করে শয়তানে। ইগু তুমরা হকলেউ জানো। আমি চেষ্টা করি সবসময় একটু নিরাই থাকতাম, নি ঠান্ডা থাকতাম। তাড়াহুড়া না করিয়া যে কুনু কাম ধীরে ধীরে নি ঠান্ডা করতাম। অখন দেখা যায় অগু তুমরা দুষ বার করিলিছো তুকাইয়া। এক কাম করস না, বালা করি কইন্যার ভাই গুতারে তুই একটা ফোন দে, বুঝাইয়া ক, এ রাজি অইযিবো পারে। দেখলে না নি, দূর দূর করিয়া দিলো। আমারে কয় উঠি আমি ইতা কি জাত দামান দিলাম, ইলা জীবনেও রাজি অইতো না। তুমার অতা খাইছলত ফালটাও, তো দেখবায় না হকলেও রাজি অইবো। ইতা খাইছলতে কেউ ফুরি বিয়া দিতো নায়। বাবা, গিধর, ইয়াল্লা, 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 অলক্ষী আনা মাত মাতিস না রে বা। ইতা অলক্ষী মাত মাতলে শালা আমার কুফা লাগি যাইবো, বুঝছস নি? এ শালা আসু আমি কইন্যা পাইতাম না। ইতা তুই কিতা কস? কত মানুষের, এক এক মানুষের এক একটা ধর্ম থাকে, এক একটা গুণ থাকে। কেউ উচ্ছৃঙ্খল থাকে, কেউ বদমেজাজি থাকে, কেউ গম খাইয়া একবারে কুরুইয়া পড়ি থাকে, আর কেউ অলা আমার মতন নিয়াজারি নি ঠান্ডা মানুষ থাকে। ইখান তো দুষের কিচ্ছু নায়। তুই বালা করি বুঝাইয়া কইলে দিবো। না রে বা ভাই, ই মাত বাদ দেও, ই কইন্যা আর দিতো নায়। ইয়া আল্লাহ বেটা ভাই, ই কিতা কস তুই, হে? মন দিয়া যুদি নিয়ত ঠিক রাখিয়া যুদি মানষে আল্লারে তুকায়, আল্লারে পর্যন্ত পাইলায়। আর সামান্য আমার বিয়া তুই কইরে মানে সম্ভব নায়। তুই নিয়ত খান পরিষ্কার কর। একবারে খাস নিয়তে, একবারে মানে খাস নিয়ত করিয়া আমার লাগি কইন্যা তুই নিজের বইল্লা কু দেখ রে বা কইন্যা। তুই ইতা করিস না, গিদর, তুই বুঝার চেষ্টা কর। আমি তো একলা চলতা পাররাম না রে ভাই। একলা কুনু মানুষ থাকতে পারে নি, কছাইন তুই। আমার তো আল্লায় সায় সম্পত্তি কম দিছইন না, মোটামুটি যা আছে, ধীরে ধীরে নিটান্ডা আমার বউরে লইয়া হারা জীবন খাইয়া একবারে টেঙ্গর উপরে পাও তুলিয়া আমি চলতা পারমু। তুই একবার তো চেষ্টা কর রে বা, এগু কইন্যা আমারে দেবে আনিয়া। ভাই, আমি বউত চেষ্টা করছি, আইজকে তো তুমারে নগদ লইয়া গেলাম, এরপরে দিল না বিয়া, আর আমি পারতাম নায় ভাই, তুমার লাগি আমি আর কইন্যা দেখতে পারতাম না। মাই, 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 গিদর, এ তুই দেখি ডাইরেক্ট আমার আশার দরজা একবারে লাগাই দিরে, বুঝলাম না। বুঝছি রে গিদর, তুই আসলে আমারে বিয়া করাইতে চাইরে না, তুই আমার লগে দুশমনি লাগাইলিছস। দূর বা, আমি চাইতাম আর না চাইতাম ইতা। তুমার গেছে কেউ বিয়া দেয় নি? তুমার গেছে যুদি কেউ বিয়া দেয়, আমি আমার কান কাটিয়া ফালাই দিমু। এই, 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 এই। নিটান্ডা, নিটান্ডা। মাই, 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 দেখলায় নি রে? মতি চেংটা, মতি চেংটা, গিদর রে। কিতা কইয়া গেলে? আমার গেছে কেউ ফুরি বিয়া দিত নায়। দেখিস যা। তোরে আমি দেখাইমু, আমি নিজে বিয়া কইরা তোরে আমি দেখাইমু। কইন্যা বুলে আমার লাগি নাই। তোরে আমি গাঁও দেশের ভাই হিসাবে তোরে আমি ধরছিলাম। তুই তো দেখা কুনু কামেরও নায় বেটা। যা, যা, যা। দেখিস, আমি ধীরে ধীরে নিটান্ডা কিলাখান বিয়া করি। তুই দেখিস। মাই, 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 আমার এক কপাল, কি ভাগ্য আমার। কুনু সময় আমি ধীরে ধীরে নিটান্ডা কল্পনা করতাম পারছি না আমার কপালে যে বউ থাকবো। মাইনষে আমারে লইয়া কত ঢং করছইন, যে মজা করছে একজনে আমারে লইয়া। গাঁওর মাইনষে কয় রে, গাঁওর মানুষ, আইয়া দেখিয়া যাও, হ্যাঁ, বদর মুন্সি বিয়া করিলিছে। ওই দেখো, বদর মুন্সির কি সুন্দর বউ। এরে, তুমি এক কাম করো, তুমি তো আমার বউ। আমি সব সময় স্বপ্ন দেখছি, আমার বউ সব সময় হাইজ্জা হুইজ্জা সুলফা সালফা থাকবো। সব সময় তুমি সাজগুজ করবায়, কারণ সাজগুজ অইলো নারীর অলংকার। কিন্তু তুমি ধীরে ধীরে নিটান্ডা রাখবায়, সব সময় সুন্দর অইয়া থাকবায়। পিয়াইজটা যেবলা কাটবায়, লগালগ কিন্তু সাবান দিয়া আত ধুই দিবায়, তখন তুমার আতর মাঝে পিয়াইজর গন্ধ করতো না। জি, খালি, আচ্ছা। খালি সুঘ্রাণ থাকবো, বুঝছো নি? জি। এবারে রান্দা বান্দা আমি মানুষ, আপনি কুনু সমস্যা নাই, ঠিক আছে? জি, তুমি বলায় বলে আমার সেবা করবায়, আর আমি যেখান কই সব সময় আমার কথা হুনবায়। আজকালকার জামানা তো বড় কঠিন, বউয়াইন্তে জামাইর কথা হুনতেও চায় না। খন্নাস বেটি না, খন্নাস, জি না, জি না। আপনে যেখান কইবা আমি ওখানউ হুনমু, আপনে ইতা লইয়া কুনু চিন্তা করবা না। মাশাআল্লাহ, মাশাআল্লাহ। যেলা চাইন ওলাউ আমি চলমু। হাছা নি? জি, আমিও চাই আপনে সবসময় খুশি থাকতা। বাহ, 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 চমৎকার। খুবই, খুবই খুশি অইলাম আমি। তুমার মন মানসিকতা আসলে খুবই সুন্দর। পারিবারিক শিক্ষা যে কইতায়, সম্ভবত তুমার পারিবারিক শিক্ষা খুব ভালা, না নি? জি, আমার আম্মায় সবসময় আমারে ওখান কইতা যে জামাইয়ে যেখান কইবো ওখান গো মাই হুনবায়, সুখ অউক দুঃখ অউক, সবসময় জামাইর মন রাখবায়। আমার আম্মায় ওটা শিখাইতা আমারে। বাহ, বাহ, আমার প্রয়াত শাশুড়ি মার তো খুব জ্ঞান আছলো, খুব বুদ্ধি আছলো। তাই কত সুন্দর শিক্ষা তুমারে দেয়া দিছে। প্রত্যেকটা মার কিন্তু উচিত মেয়েরারে অউ ধরনের শিক্ষা দিতো। জামাইর কথায় কথায় চলবায়, জামাই যদি কয় উঠ, উঠবায়, জামাই যদি কয় বও, বইবায়, জামাই যদি কয় আমার সেবা করো, সেবা করবায়। ঠিক আছে নি? জি, আচ্ছা। আর তুমি সবসময় হাইজ্জা হুইজ্জা থাকবায়, সুন্দর শান্ত থাকবায়। চাওছাইন আমার বায় দেখবায়। বাহ, বাহ, কত সুন্দর হাসি, মুখটা জুড়ে হাসির লগে। ঠিক আছে, তুমার কিছু লাগবো নি? যাইতাম আছলাম বাজারো। জি না, আমার কিচ্ছু লাগতো নায়। আপনে অখন বাজারো কেনে যাইতা? না, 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 আমি তো বাজারো কুনু বাজে আড্ডা দেওয়াত যাইরাম না, বা নিজের কুনু প্রয়োজনেও যাইরাম না। আমি তো যাইতাম চাইরাম তুমার লাগি। তুমি আমার নয়া বউ, তুমার যদি কুনু চাহিদা থাইকা থাকে, অউ আমি চাইরাম আর কি বাজারো যাইতাম তো আমি। তুমি কিতা চাও? তুমি যদি কও কুনতা আনতাম, তো আমি দৌড় মারিয়া বাজারো যাইমু। এছাড়া তো বাজারো যাওয়ার কুনু দরকারও নাই। কও না তুমার লাগি কিতা আনতাম, মন থাকি কও, দেখবায় আমি আনমু নে। জি না, আমার কুনতা লাগতো নায়। আর বাজারো গিয়া কিতা করতা? বাড়িত থাকউক্কা, আমি আর আপনে গপ করমু নে। বাহ, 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 কত বালা বউ আমার। মানুষর বউয়াইন্তে হুনছি জামাই বুলে বাড়িত আইলে ডেকায় বাজারে দি দে। তুমি দেখা যায় আমারে কইরায় বাড়িত থাকতাম, গপসপ করতাম। আচ্ছা ঠিক আছে, গপসপ তুমার লগে করমু নে। তার বাদেও তুমার চাহিদা অনুযায়ী কিচ্ছু একটা কও না, আমি তুমার লাগি লই আই, এর বাদে গপসপ করমু নে। এরে চকলেট খাইবায় নি? না, চকলেট খাইতাম না। ই রইদর মাঝে তো আপনে বাজারো গিয়া খামোখা আরো চেহারা জ্বলি যাইবো, বুঝইন না নি? বাড়িত থাকলে একটু গপসপ করলা, আমি বালা কিছু রান্ধিয়া দিলাম মজা, আপনে খাইলা। মাই, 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 অখনো আমার লাগি তুমার যে মায়া, বিয়া করলাম আজকে 3-4 দিন অইলো, যে মায়া তুমার আমার লাগি, আরে, হারা জীবন আমার লাগি তুমার অতা মায়া থাকবো নি? জি অয়, আপনে ইতা কিতা কইন? আল্লায় সব সময় যেন ওলা আপনার লাগি আমার মায়া রাখইন। আর আপনে যেলা কইন, ওলাউ আমি থাকতাম চাই। বাহ, আর কুনতা আমার লাগতো না। আমার বউ যদি সব সময় আমার মায়াত থাকি যায়, আর আমারেও মায়া করে বউয়ে, দুনিয়াত তো কিচ্ছু লাগতো না। যেতা বেটাইন্তে কইছইন যে নিরতি, এ নিটান্ডা, তোর ঘরো বউ টিকতো না। এরা এদিকে যাক, বদর মুন্সি কি সুন্দর বউ আইনা ঘুমাইরা টেঙ্গের উপরে পাও তুলিয়া। এরা আপনেও দিকে নানি, সব সময় লগে লগে থাকবা, বুঝছইন নি? তা তো অবশ্যই, আমি তো তুমার লগে লগে সব সময় আছি। এরা ভাই চাও আছে নাকি চাও? এই, কিতা করস বে তুই? এই, কিতা করস লো তুই? কিতা করস? আচ্ছা, আমি কিতা করি পরে কইমু। আপনে আজকে আমার লগে ইলা মাতরা কেনে? তোর লগে কিলা মাততাম তো, হ্যাঁ? তুই আমার ঘরর বউ, তুই কিতা আমার মুদির না কিতা যে তোর লগে সবসময় সুন্দর করি মাততে অইবো? তুই আমারে এখান কথা ধীরে ধীরে ঠান্ডা খসাই দেখি। আমি বারাইয়া গেলে গিয়াও লিপস্টিক একটা লইয়া আয়নার সামনে গিয়া কি সুন্দর গান গাছ আর ওটা করো। আমি বারাইয়া গেলে কিতা অয়? শরীলো কিতা রং লাগে না কিতা তোর? ইয়া আল্লাহ, আপনে নু কইলা আমি সবসময় হাজি গুজি থাকতাম, গান গাইতাম, মানে ফুর্তির মাঝে থাকতাম, বালা। ভাই গো মাই, যে কাটিং কইরা মারস, মাতস তুই, বুঝলাম না আমি। তোরে আমি কইছি সব সময় বালা কাপড় পিন্দা, সুন্দরী আইজ থাকতে। তার মানে তুই ইলা কিচ্ছু কইছি না তোরে। আয়নার সামনে গিয়া দিন রাইত খালি তুই লিপস্টিক লেফটাইতে, খালি লিপস্টিক ঘষাইতে তোর টুটের মাঝে। ই যে বাটে টুটের মাঝে লিপস্টিক ঘষাইতে, টুটের খাল উলো হকলতা তুলি লিবে একবারে। তুই ইলা হাত দিস না, কইলাম, আমার যে চিন্তা করি তা। না, না, আপনে আইবা দেখিয়া আমি কইরা একটু হাজিয়া উজিয়া থাকি। মাই গো, আমি আইমু দেখিয়া নি না, আমি বারাইয়া গেলে অন্য কুনু বেটাইন্তরে দেখবার লাগি, উকি দেওয়ার লাগি। ইতা কিতা কইন আপনে? ফট করি কথা পাল্টাইলেন, বুঝলাম না। আগে অইলে কইলা সব সময় হাজি গুজি তুমি থাকিও, আর এখন উঠিয়া ইতা কিতা মাত মাতরা? এরপরে আমার লগে মাতাস, এইলা দিলে মাতিস না, আমার কিন্তু রাগ উঠে। ও কিতা মাত মাতরা বলতে? আমি কইছি সুন্দর কাপড় চোপড় পিন্দা, অলংকার পিন্দা থাকতে। তোরে তো আমি কইছি না, আয়নার সামনে গিয়া সবসময় খালি লিপস্টিক ঘষাইতে। এর মানে আমি তো কিনা বাড়ি, আমি যদি তোর কান্দাত থাকতাম, তুই যদি লিপস্টিক ঘষাইতে, এখন কথা। ছি, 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 আমি মনো করছিলাম আপনে যে বালা মানুষ, অখন দেখি আপনে মাতইন এক লাখান আর কাম করইন আর এক লাখান। এই যে, এই, তুই বউ, তোরে সবসময় মারি না, আমাদের রাস্তা, ইয়ার মানে রাস্তা, তুই তারপরে রাস্তা। আইস তুই, তোরে না মারলে ঠিক হয়, তোরে না মারলে বউ ঠিক হয় না। কি সুন্দর তা হাইটা থাকে, আমার বেটাইন্তরে দেখাইবার লাগি। দুই দিন অইছে না বিয়ার আপনার। এরে ফুরি, চুপ, এরে চুপ, কইলাম, চুপ, নি ঠান্ডা তাবা দেওয়ার লগে কি তুই মনে হচ্ছে? জান তুই বলতাম। চুপ, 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 তা কইলাম। বিষ্ণু, বিষ্ণু না। মাই, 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 আমি বারাইয়া গেলে তার হাজার শখ উঠে। দেখাই না আলো। বাহ, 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 বাহ। আহারে, কি আরাম লাগে রে। দুখ পাইরা না, ঠিক আছে? না, না, ঠিক আছে, ঠিক আছে। আসলে আমি সান কপালি মানুষ। দেখো সানি বলে, আমি জীবনেও কল্পনা করছিলাম না কুনু বেটিরে বিয়া করতাম পারবো। এর মাঝে দেখা যায় বিয়া তো করলাম, করলাম, ও আমার বউয়ে আমার যে সেবা করে, কি ভাগ্যবান মানুষ আমি, বাহ। আমার কামও তো অইলো গিয়া আপনারে সেবা করা, যদি আপনার সেবা না করি, তে আর কিতা করতাম, কউক্কা চাইন। সুন্দর, সুন্দর, ও তো তুমি খুব সুন্দর বুঝছো। একজন স্ত্রীর সবসময় উচিত জামাইরে সেবা করা, আর জামাইরও উচিত সবসময় বউরে মায়া মহাব্বত করা। কয় রে, মুসাদ্দিকের ফুয়া, গিদর, কিতা রে, তুই তো কইলে আমি বিয়া করতাম পারতাম না জীবনেও, আমি নিরতি বেটা, আমার গেছে কেউ কইন্যা দিত না। দেখিয়া যা, কি সুন্দর বেটি বিয়া করছি, লাল শাড়ি পিন্দা আমার বউ। এর মাঝে আমার মাথা উতা টিপাইয়া দের, কত সুন্দর সেবা করে। চাও খাইবা নি আপনে? না, না, ও মাথাখান টিপাইয়া দেও। এরে, তুমি যে আমারে টিপাইয়া দিলায়, তোমার কিতা হাতো বেদনা করে না? ইয়াল্লা, ইতা কিতা কইন আপনে? আপনার সারাদিন যদি আমি সেবা করি, তাও আমার কষ্ট অইতো নায়। বাহ, মাশাআল্লাহ, মাশাআল্লাহ। ইলা বউ তো মানষে সাতজন, ও ভাগ্য থাকলেও পায় না, বুঝছো নি? আমি পাইলিছি। ঠিক আছে, খুবই চমৎকার। তুমি যেলাখান বাইলে বাইলে চলরায় আমার মন জুগাইয়া, আমি তো খুবই আনন্দিত, উৎফুল্লিত, হিল্লোলিত, কল্লোলিত, বুঝছো? আমারও মনে মনে খুব ভালা লাগে যে আপনার সেবা করতে পারি, আপনে সবসময় আমার উপরে খুশি আছইন। বাহ, বাহ। আচ্ছা রে, ওই যে মানুষ আমারে নিটান্ডা কয়, নিরতি কয়, তোমার কিতা কষ্ট লাগে? জি না, কষ্ট লাগে না, একটু একটু খারাপ লাগে আর কি। না, না, খারাপর কুন্তা নাই। তুমি আমার বিষয়টা আগে বুঝতে অইবো। আমি বিশ্বাস করি তাড়াহুড়া করে শয়তানে, আর যে কুনু কাম ধীরে ধীরে নিটান্ডা করে অইলো গিয়া মমিনে। অউ অইলো গিয়া আমার বিশ্বাস। আর যে কুনু কামো তো তাড়াহুড়া করা ঠিক না। জি। তুমি চিন্তা করিয়া দেখো, অউ যে তুমি আমার মাথাটা টিপাইয়া দিলায়, অখন যদি তুমি আফলানি শুরু করিলাও, আফরে যদি টিপাইয়া দেও, তে কিতা অইবো? দুখ পাইমু না নি আমি? জি অয়। তুমি কিতা করতে অইবো? আস্তে আস্তে, ধীরে ধীরে নিটান্ডা আমার মাথাটা টিপাইয়া দিলে আমিও একটা আরাম পাইমু, আমার চউখে আরাম পাইবো, শরীলে আরাম পাইবো। তখন কেমন অইবো? তুমি আমারে সঠিক সেবাটা করছো, ঠিক না নি? জি। ও তার লাগি আমি সবসময় মানুষরে কই, যে কুনু কর্ম, যে কুনু কাম উলি করতায় না, ধীরে ধীরে নিটান্ডা, ঠান্ডা মাথায় করতায়। এর লাগি আপনারে সবাই নিটান্ডা কইন না নি? ওই, ওই, না কই, ইটা তুমি তুকাইও না। আচ্ছা, মাইনষে তোমারে না। সমস্যা নাই, আপনে যেরকম চলইন, যেরকম কাজ করইন, ইটা ঠিক আছে। সব জিনিসও আস্তে আস্তে করা দরকার। বাহ, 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 মাথা টিপে দাও, মাথা টিপে দাও। আপনে খুশি থাকলেও আমি ধন্য। বাহ, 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 কি আরাম লাগে, কি ভাগ্যবান মানুষ আমি। আচ্ছা, তোমারে যে আমি এদিন মারছি, তুমি তো কষ্ট পাইছো নি? জি না, আপনার রাগ উঠছে, আপনে মারছইন, এর লাগি আমি কষ্ট উষ্ট পাইছি না। বাহ, দেও, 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 দেও। দেখো গো, টিপাইয়া দেও, আরাম লাগে রে, কি আরাম। ডাইনি দেও গো, ডাইনি দেও, বাবু দিল। দেও, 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 দেও। ইয়াল্লা। ইয়াল্লা। ওয়াল্লা। ও বউ। বউ। এ? মাই, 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 স্বপ্ন দেখছি আমি। স্বপ্নের মাঝে অত বড় সংসার করলাম, বউ মারলাম। ইয়া, আমি তো ভাবছিলাম না, হাছাউ আমি বিয়া করিলিছি। তে তো আমি, আল্লাহ, স্বপ্নের মাঝে আমি গিদররে কাড়িলাইছি, মুসাদ্দেকর ফুয়ারে। ইয়া মাবুদ, আমার জীবনে আর বিয়া অইতো নায়, আমি বুঝিলিছি। স্বপ্নে তো বলে সংসার করিলে আমার বাস্তবে সংসার অইবো কিলা আমার? হায় রে কপাল রে, ভাবছিলাম মনে হয় হাছাউ। এবার হাছা হাছা লাগলো। এই, এক কাম করি। গিদরর লগে সকালে দেখা অইছিল, হে নানানটা মাতছিল। বিয়ার মাত, অতার লাগি আমি স্বপ্ন দেখছি। ইবার তার লগে দেখা অয়। ইবার দেখা অইলে মানে ইবার স্বপ্ন দেখি। যাই গিয়া তার লগে মাতি গিয়া। তুমার বইন বিয়া দিতায়, আমি কিতা করতাম? আমি কিতা ঘটক নি? বদর ভাইয়ে বিয়া করতে পাররা না। অউ আমারে কইলা এগু কইন্যা দেখতাম। অউ আমি তানরে লইয়া গেছি। এখন আমারে হকলে কও বিয়ার কথা। আমি কিতা ঘটক উটক না কিতা? হ্যাঁ? তো তুমার বইনরে তুমি বিয়া দিতায়, যেছাখানো বিয়া দেও। আমি কিতা করতাম? দূর রে বাবা, ইতা কইও না। এমনেউ মাথা উতা হ্যাং মারে। রাখি দিরাম। ইয়াল্লা, ইয়াল্লা, গিদর। ইয়াল্লা রে ভাই, তোর কান্দা থাকি গিয়া যে ঘটনা ঘটছিল রে ভাই। কিতা ঘটনা ঘটাইলে? বিয়া করিলিছো না কিতা? অয় রে ভাই, বিয়া করছি, সংসার করছি, বউরে মারছি, বউয়ে আমার সেবা যত্ন হকলতা করছে বেটা ভাই। ই কিতা কও বা ভাই? 2-3 ঘন্টার ভিতরে বিয়া করিলায়, আবার বউরে মারিলায়, বউর সেবাও পাইলায়, ইতা কিতা মাতো? ইয়াল্লা রে ভাই, তুই তো উলি লাগাইলে যে হাতার মাঝে। আমি তো কতক্ষণ শেষ করতাম পারলাম না, তুই বাবত হারাইলিস। উলি না করিয়া ধীরে ধীরে নিটান্ডা, আগে আমার কথাটা তুই সমঝিয়া নে। বিষয়টা অইছে গিয়া, আমি স্বপ্নে দেখছি বেটা ভাই, আমি বিয়া করছি, সংসার করছি, যে সুন্দর সুখের সংসার। ও, তুমি ইতা অউ স্বপ্নো তো পারবায়, বাস্তবে পারতায় নায়। বাস্তবে তুমারে কেউ বিয়া দিতো নায়, অউ স্বপ্নর মাঝেউ বিয়া দিবো সব সময়। ইয়াল্লা, ইয়াল্লা, গিদর, ইলা কইস না রে বাবা, ইলা কইস না। তুই ইলা কইলে আমার কষ্ট লাগি যায়। তুই দেখ, একটা চিন্তা করিয়া দেখ, যে কুনু একটা ঘটনা ঘটার আগে মাইনষে কিন্তু স্বপ্ন দেখে। আমি যেবলা সংসারের স্বপ্নটা দেখিলিছি ধীরে ধীরে নিটান্ডা, তে রে ভাই গিদর, আমার বিয়া মনে হয় নিশ্চিত কয়েকদিনের ভিতরে অইযিবো। তুই একটু চেষ্টা কর রে বাবা, এই লক্ষ্মী ভাই, তুই এগু কইন্যা আমারে যেছা লাখান মিলাই দে রে। না রে বা, আমারে আর ইতা কইও না, আমি নিজেও শরম পাই, তুমিও শরম পাও। গিয়া তুমার অউ খাইছলত অখান বার করিলাও। না, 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 খাইছলত কিন্তু আমার অভ্যাস রে বা, কিছু তো করার নাই, আমি নিটান্ডা মানুষ কইছিলাম। তুই ভাই একটা ব্যবস্থা করিয়া বিয়াখান করা রে বা। ওই যে আমার সহায় সম্পদ তো কুচ্ছুর অভাব নাই বে। একলা জানি মানুষ কিতা পড়ি থাকি ঘরের মাঝে টই টই করি, ভালা লাগে না, বউ ছাড়া নিঃসঙ্গ জীবন কাটে না রে, বুঝছস? এখান বিয়ার ব্যবস্থা বাইরে কইরা দিলা, সোনা ভাই। তুই চেষ্টা করলে পারবে রে বা, তুই চেষ্টা করলে পারবে। ওই তো দাঁড়িয়ে আতাই দিছে ভাই, তুই চেষ্টা করলে আমি তো চেষ্টা করছি, চেষ্টা করিয়া তো অইলো না, এরপরে আবার কইরায় তুমি আইয়া। একবার তার চিন্তা ভাবনা কইরা দিয়ে কুনু লাখান একটা ব্যবস্থা করি এগু কইন্যা রে বা। যেছা লাখান বেড়ে আছে রে, আমার বিয়াখান খালি করাইয়া দে। দেখবে না, আমি ই সময় উলির বেটা অই যাইমু, আর নিটান্ডা থাকতাম না। বুঝছি রে বা, এর মাঝে আমি তো ঘটকও নায়। সে তো বুঝলাম তুই ঘটক না, তুই বাইরে গ্রামের মানুষ হিসেবে তো আমার সহযোগিতা করা তোর উচিত বে। আমি বেটা একলা পড়ি রইছি নিরতির লাখান, আমার তো কইন্যা দরকার এখন, মানে এখন সঙ্গী না পাইলে তো আমার জীবন চলতো নায় রে ভাই। আচ্ছা বুঝছি। বাহ, আমারে এক ভাইয়ে ফোন দিছলা আগে, তান বইনরে বিয়া দিতা। আমি অনো ফোন দিই। গেলা রে বাবা, গেলা। ইয়াল্লা রে ভাই, তুই যে বালা আসলে, তুই মানুষটা খুবই চমৎকার, তোর মন বালা, দিল বালা, সবটা বালা। এর বিয়াটা বাইরে লাগাইয়া দে। তুই দেখ মানে কুনু দিক দিয়ে কমতি থাকতো না, তোর অসুখী থাকতো না রে। চেষ্টা কর। হ্যালো, ও ভাই, ও আগে আমি রাগ করিয়া ফোন কাটি দিছলাম, বুঝছইন নি? তে আপনার বইনে লেখাপড়া কতখান করছইন? ও, বুঝছি, বুঝছি। বয়স কত? বুঝছি, বুঝছি, বুঝছি। আচ্ছা, তে 2 ঘন্টার ভিতরে আমি একজন দামান লইয়া আইরাম। আপনারা কইন্যা রেডি রাখইন। আচ্ছা, আচ্ছা, ওকে। বুঝলাম না, 2 ঘন্টা কেনে রে বা? আমরা তো 5 মিনিটে যাইতে পারি, তারা গাঁও কোনটা? 2 ঘন্টা কেনে লাগাই দিলে? ওই, তুমার খাইছলত, তুমি যাইবায় গি 5 মিনিটে। অন থাকি অনো যাইতে তুমার লাগে 1 ঘন্টা, আর তুমি যাইবায় গি 5 মিনিটে। ঠিক আছে, ও, আর কাম করি, মানে বাজারে যে মিষ্টি টিষ্টি তো লওয়া লাগবে। হুনো, আমার কথা হুনো, ইতা তো আর করতায় না, ওই যে তুমার খাইছলত গিয়া বার করতায় না তো। না, না, আমি ইতা করতাম না, আমি কইমু যে আমি বেশি মাতিও না, আমি মাতমু নে। একবারে থাকবায়, নীরব থাকবায়। ওই নিটান্ডা, নিটান্ডা মাতবায় না। আচ্ছা, আচ্ছা, ঠিক আছে। সুন্দর করে মাতমু। আচ্ছা। ও, যাইমু এখন বাজারে গিয়া মিষ্টি টিষ্টি লই। ওই, বাজারে গিয়া মিষ্টি ঠিক আছে, আল্লাহ রাখো। ভাই রে ভাই, ধন্যবাদ ভাই। তুই ঠিক আছিস রে গিদর, তোর মতো মানুষ হয় না। গান চাই। এক জায়গায় দেখো, অত সময় লাগে। এই যে বালমুলি করা লাগবে না, ধীরে ধীরে নিটানটা করা লাগবে, যা। খালি নিটানটা, নিটানটা। আট, আট। আর নিটান। বদর ভাই, তুমি অনো 1 মিনিট রুকাও। আমি বাড়িত একটা জিনিস রাখি আইছি। দৌড় মারি যাইমু আর আইমু। না রে ভাই, আমি অনো উবাইতাম না রে ভাই। আমি তাহলে তে আর আটো। ওখান কিতা এমন জরুরি দরকার তো বাড়িত যাওয়া লাগে? আরে জরুরি যাওয়া লাগবো তোর। তুমি আস্তে আস্তে আটো, নিটানটা। ইয়াল্লা, তাড়াতাড়ি আয়। আচ্ছা। দেখো, বাস, আমি আটরাম। আটো, আটো। আচ্ছা, তে আমি আটরাম ধীরে ধীরে। তাড়াতাড়ি আয় রে বা, তাড়াতাড়ি আয়। তোর কিতা এমন জরুরি দরকার পড়ি গেল রে বা, বুঝলাম না। এই দেখো, যাইতাম এখান কইন্যা দেখা। কথা নে, অখন বুলে তার বাড়ির মাঝে দরকার। কি এক ঝামেলার মাঝে। ও গিদর! গিদর রে! ইয়া, আমার চেয়ে আরো বড় নিটান লইয়া বই রইল। বাক্কা জাগা আমি আটিয়া আইলাম। হে বো আইলো না। ও মাই, ও মাই, আমার স্বপ্নে দেখা বউ। ও না আমার বউ। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা। ও আল্লাহ গো, কোন দেখা যায় তুমি আমার বউ? তুমি ই বেটার আতো ধরছো কিতার লাগি? তুমি তো আমার বউ। আমি তুমার স্বপ্নে দেখছি, সংসার করছি আমরা, কত সুন্দর তুমি আইছো। কত চমৎকার লাগছে তুমারে, বুঝছো নি? ও বা, ইয়াল্লা, আইও। তুমার বাড়ি কই বা? তুমি আমার বউরে করিয়া টানাটানি করো। এত বড় খবিস বেটা। বড় অসুবিধা অইবো। এ অঙ্গ মাথা ডুলাইল দেও, কিতা মাতছ ইতা? আমার বউ আমি ধরছি, তোর সমস্যা কিতা রে? হর কেনতে কইলাম। ও বউ, ইয়াল্লা, তুমি আইও, আইও। তুমারে আমি স্বপ্নে দেখছি, তুমারে আমি বিয়া করছি, তুমারে আমি মারছি। ইয়াল্লা। আর জীবনে মারতাম না, আইও। তুমি আমার লগে আইও, আইও, লক্ষ্মী বউ, আইও। ইয়াল্লা। ওগো, তুমি কিছু মাতো না কেনে? ই বেটা ইতা কিতা কয়? ই বেটারে আমি চিনি, ইয়াল্লা, ই বেটা ইতা কিতা কয়? ইয়াল্লা, ছাড়ো, আত ছাড়ো, আত ছাড়ো। ই বেটা পাগল অইগেল নি? ও বা, তুমি আমার বউর আত ছাড়ো না কেনে? গাঁও দেশর মানুষ নাই নি বা? দেখো চাই, আমার বউরে টানাটানি করে। জলদি ছাড়ো। ও বা, গাঁও দেশর মানুষ নাই নি বা? ও বাবা, ওই দেখো আমার বউরে লইয়া খালি টানাটানি করে। ও বেটা, না, না। বালা করি মারো, বালা করি দেও। পাগল, পাগল বেটা, গোমরা আতো ধরিলিছে। ও ভাই, ওই যে ভাই সাহেব, ভাই সাহেব, আর মাইরইন না। ও ভাই। আচ্ছা। উচিত শিক্ষা অইছে, আর মাইরইন না। ও ভাই। আচ্ছা ভাই সাহেব, আর আমরা যাইরাম গি ভাই। ভাই, আমরা যাইরাম গি। ধন্যবাদ ভাই। ভাই সাহেব, যাও, চলো। নিশ্চিন্তে যাও। ওয়াল্লা। ও মাই গো, মাই গো। ও মাই। ও বউ। ওয়াল্লা গো। ও মাই, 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 মাই গো, আল্লাহ রে আল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বদর ভাই, ই কিতা অবস্থা তুমার? তুই কই গেছলে বেটা ভাই? তুই জানোস কিতা অইছিল? কিতা অইছে? আমি আমার বউরে পাইছিলাম, বুঝি স্বপ্নে দেখছিলাম আমার বউ। মাই গো, মাই, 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 মাই। ও মাই, ও বউরে তো আমি পাইলিছিলাম রে ভাই। আমি ধরতাম গেছি, এক বেটা লইয়া গেছে, আমার বউরে বেটা টাইনা টাইনা লইয়া গেছে গি রে ভাই রে। হাই দূর রে বাবা ভাই। তুমি স্বপ্ন দেখার বউ পাইবায় কিলা? আর ই অবস্থা অনে আমি তুমারে লইয়া যাইতাম কিলা? কও চাইন তুমি। স্বপ্ন দেখার বউ বাস্তবে কিলা মিলবো? কও চাইন। ইয়াল্লা, তোরে আমি কিলা বিশ্বাস করাইতাম রে ভাই? বিশ্বাস কর, ওই হেবে গেছে, নগদে আমি পাইলিছি রে ভাই রে, বিশ্বাস কর। ভাই রে বা, তুমি সব সময় বেজার লাগাও। আগেও অলা বেজার লাগাইছো। অখন নিটানটা আইয়া আইয়া আমি কইলাম, "তে এক জারা যাও, আমি বাড়ি থাকি আইরাম।" তাও তুমি বেজার লাগাই দিছো। আমি আর তুমারে বিয়া করাইতাম পারতাম না ভাই। তুমি তুমার বিয়া করতে পারলে করো, আর না করতে পারলে নাই, আমি যাইরাম গি। না, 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 গিদর, না। গিদর, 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 ইবা কই যাস, গিদর রে? ও ভাই গিদর, গিদর রে। না, বুঝিলিছি। আমার, মাই, মাই, ও মাই গো, হালার ঘরো হালাইতে চৌকা মুড়া দিলাইছুন রে আমারে রে। বুঝিলিছি, আমার আর বিয়া অইতো না। ও স্বপ্নে কল্পনাও আমি খালি সংসার করমু। আমার দশা অই গেছে পাগলের সুখ মনে মনে। মাই গো মাই, টেকা ফুরায়, কাগজ গনে গো, মাই, মাই, মাই।